హాయ్ హలో నమస్తే వెల్కమ్ టు ఎస్విబి 99 స్టోర్ గౌలిగూడ. సో ఇవాళ మీ ముందుకు వచ్చాను జబర్దస్త్ ఐటమ్స్ తోటి. ఇంట్లో అనేది కంపల్సరీ ఐటమ్స్ ఉండాలి, ఎందుకంటే అది నిత్యావసర వస్తువు అన్నట్టు. సో ఆ ఐటమ్ ఏందనేది మీకు చెప్పే ముందు నేను అడ్రస్ డీటెయిల్స్ అండ్ ఇంకొంచెం ఇన్ఫర్మేషన్ చెప్తాను, జాగ్రత్తగా వినండి వితౌట్ స్కిప్ చేయకుండా. సో మన అడ్రస్ వచ్చేసి చాలామంది కన్ఫ్యూజ్ అవుతున్నారు, ఎందుకంటే గౌలిగూడ గురుద్వారా అంటే అఫ్జల్గంజ్ గురుద్వారాకి వెళ్తున్నారు. సో గౌలిగూడ గురుద్వారా అని స్పెసిఫై చేయండి, ఆటో పర్సన్కైనా ఎవరైనా అడిగినా కూడా అడ్రస్ గౌలిగూడ గురుద్వారా. అండ్ ఇంకొకటి డిస్క్రిప్షన్లో లొకేషన్ అనేది ఉంటుంది, సో అది కూడా ఫాలో అవ్వచ్చు, నో ప్రాబ్లం. అండ్ గూగుల్లో కూడా మీరు ఎస్విబి 99 స్టోర్ గౌలిగూడ కొట్టినా కూడా డైరెక్ట్ మన డోర్ స్టెప్ కాడికి వదిలిపెట్టేస్తుంది అన్నట్టు. సో ఒకవేళ మెట్రో నుంచి వచ్చే వాళ్ళైతే ఓఎంసీ మెట్రో స్టాప్ దిగి ఒక 3 నిమిషాల వాకేబుల్ డిస్టెన్స్లో ఇక్కడ రావచ్చు. అండ్ ఎంజీబీఎస్ నుంచి కూడా రావచ్చు, అఫ్జల్గంజ్ నుంచి కూడా రావచ్చు. సో ఇక్కడ మాత్రం స్పెసిఫై మాత్రం ఎట్లా చేస్తారంటే గౌలిగూడ గురుద్వారా అని అడగండి. దానికి ఎదురుగానే ఫైర్ స్టేషన్ ఉంటుంది, ఫైర్ స్టేషన్కి పక్కపంటి బిల్డింగే ఫస్ట్ ఫ్లోర్లో ఉంటుంది. అండ్ మన వెబ్సైట్లో ఆర్డర్ ఇచ్చేవాళ్ళు, ఆన్లైన్ ఆర్డర్ ఇచ్చేవాళ్ళు కూడా మన డిస్క్రిప్షన్లో లింక్ అనేది ఉంటుంది. సో ఆ లింక్ ద్వారా కూడా మీరు ఆన్లైన్ ఆర్డర్ చేయొచ్చు. మినిమం 1000 బిల్ అనేది ఉండాలి. ఒకవేళ లోకల్ అయితే ఊబర్ ద్వారా, ర్యాపిడో ద్వారా అలా పంపిస్తాము, వాటి ఛార్జెస్ మీరే పే చేసుకోవాలి. ఒకవేళ ఆంధ్ర తెలంగాణ అయితే మాత్రం ఆర్టీసీ కార్గో ద్వారా లేదా కొరియర్ ద్వారా ఎలా పాసిబిలిటీ ఉంటే అలా మీకు ఎక్కడైతే తక్కువ అవుతుందో షిప్పింగ్ ఛార్జెస్ దాన్ని బట్టి మేము పంపిస్తాము. సో వాటి ఛార్జెస్ అనేది కస్టమరే బేర్ చేసుకోవాలి. అండ్ సిఓడి ఆప్షన్ అనేది ఉండదు. ఈ 2 పాయింట్లు అనేది ఖచ్చితంగా వినండి, ఫ్రీ షిప్పింగ్ అండ్ సిఓడి అనేది ఉండదు. ఒకవేళ ఫ్రీ షిప్పింగ్ కావాలంటే మినిమం 5000 బిల్ ఉంటే ఫ్రీ షిప్పింగ్ అనేది అవుతుంది. సో 5000 కన్నా తక్కువ అంటే మాత్రం ఫ్రీ షిప్పింగ్ అనేది ఉండదు. సో ఇప్పుడు లేట్ చేయకుండా నేను స్టార్ట్ చేస్తున్న వీడియో. సో ప్రతి ఇంట్లో దాదాపు అందరి ఇంట్లో ఫ్రిడ్జ్ అనేది కంపల్సరీ అనేది ఉంటుంది. సో ఫ్రిడ్జ్కి సంబంధించిన ఐటమ్స్ అనేది ఒక్కొక్క దగ్గర తీసుకుంటారు. సో ఇక్కడికి వస్తే మాత్రం ఫ్రిడ్జ్ రిలేటెడ్ ఐటమ్ అనేది మీకు దాదాపు అనేది ఇక్కడ దొరికిపోతాయి. సో ఫస్ట్ వచ్చేసి మన వంటికి బట్ట ఎట్లనో ఫ్రిడ్జ్కి టాప్ కవర్ అలా. సో ఇది కంపల్సరీ అనేది ఫ్రిడ్జ్ తీసుకున్న వాళ్ళు ప్రతి ఒక్కరు ఫస్ట్ మైండ్ వెళ్ళేది ఫ్రిడ్జ్ టాప్ కవర్ దగ్గరికే. సో మన దగ్గర ఫ్రిడ్జ్ టాప్ కవర్ కూడా 99లో అవైలబుల్గా ఉన్నది. సో ఇది సింగిల్ డోర్ ఉండండి, డబల్ డోర్ ఉండండి, ఇది ఈజీగా వచ్చేస్తుంది. మనకి 3 పాకెట్స్ 6 పాకెట్స్ అనేది వచ్చేస్తాయి. ఇందులో డిజైన్స్ అండ్ కలర్స్ కూడా చాలా అవైలబుల్లో ఉన్నాయి, ఓన్లీ 99 రూపీస్. అండ్ నెక్స్ట్ ఐటమ్ వచ్చేసి లోపల షెల్ఫ్ కవర్స్ కూడా చాలా ఇంపార్టెంట్ రోల్. సో ఇది కూడా వచ్చేసి మన దగ్గర 99 రూపీస్ ఓన్లీ. అండ్ ఇది వచ్చేసి యాంటీ స్లిప్ మ్యాట్ అన్నట్టు. ఇది వచ్చేసి మనకి 1.25 మీటర్ అనేది ఉంటుంది 99 రూపీస్కి. ఇందులో కూడా మనకి కలర్స్లో దొరుకుతాయి. ఇదే ఐటమ్ మనకి 3 మీటర్ కావాలంటే కూడా అవైలబుల్లో ఉంది 199 రూపీస్లో. అంటే 99కి 1.25 అంటే 1.25 2.5 మీటర్లు అవుతుంది. అదే మనం ఒకవేళ 199 తీసుకుంటే 3 మీటర్ అన్నట్టు, అంటే 0.5 మీటర్ అనేది ఎక్కువ వస్తుంది. సో అదొకటి మీకు ఒకటి కావాలా లేదా 2 తీసుకునేది ఉంటే అప్పుడు 200 తీసుకోండి, ఒకటి చాలా అనుకుంటే 99 తీసుకోండి. సో అలా 200 తీసుకుంటే ఏమవుతుందంటే మీకు ఒక హాఫ్ మీటర్ అనేది ఎక్కువ వస్తుంది. అది క్యాలిక్యులేషన్ మీరు చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఐటమ్ వచ్చేసి ఇది మనము లోపల ర్యాక్లో పెట్టుకోనికి ఇట్లా మసాలా కానీ ఏమైనా చిన్న ప్యాకెట్లు అలాంటివి ఉంటే మనం ఇందులో పెట్టుకొని స్టోరేజ్ చేసుకోవచ్చు. ఇది ఫ్రిడ్జ్కి కాకుండా మన ఇంట్లో కబోర్డ్లో, షెల్ఫ్లో ఎక్కడైనా కూడా మనం ఇది ప్లేస్ చేసుకోవచ్చు. ఇది వచ్చేసి మనకి 99కి 2 పీసెస్ అనేది వస్తాయి అన్నట్టు. అండ్ నెక్స్ట్ ఐటమ్ వచ్చేసి లోపల మనము ర్యాక్ ఉంటుంది కదా, దానికే ఎక్స్పాండబుల్ అన్నట్టు. ఈ కొత్తిమీర అట్లాంటివి ఏమైనా చిన్న ఐటమ్ ఉంటే ఇందులో పెట్టుకొని జస్ట్ మనం ఆ ట్రేకి ఇలా అంటే చాలు, అది ఫిక్స్ అయి ఉంటుంది. మనకి ఎంత సైజ్ కావాలో అంత ఎక్స్పాండ్ అనేది చేసుకోవచ్చు. ఇది కూడా వచ్చేసి మనకి 99కి 2 పీసెస్. ఇది వచ్చేసి ఇంపోర్టెడ్ క్వాలిటీ. మీరు ఎన్నిసార్లు ఇలా అన్నా కూడా మీకు ఫ్రీ మూవ్మెంట్ అనేది ఉంటుంది, ఇట్లా స్ట్రక్ అవ్వడం అనేది ఉండదు. సో ఇది చాలా సూపర్ క్వాలిటీలో ఉంటుంది. 99కి 2 పీసెస్. ఇవన్నీ పెట్టాక స్మెల్ అనేది కంపల్సరీ వస్తుంది ఫ్రిడ్జ్లో. సో అది కూడా మనం కంట్రోల్ చేసుకోవాలంటే కూడా ప్రోడక్ట్ ఉన్నది. ఇది వచ్చేసి జస్ట్ దీని మీద ఉన్న కవర్ అనేది తీసేయండి అండ్ ఇది జస్ట్ ఫ్రిడ్జ్లో పెట్టండి ఏదన్నా మూలలో. సో ఇది వచ్చేసి మనకి 99 రూపీసే. ఇది అప్రాక్స్ మీకు ఒక 6 months to 1 year వరకు ఈ ప్రోడక్ట్ అనేది యూజ్ అవుతుంది ఫ్రిడ్జ్లో. ఎందుకంటే దీనికి ఎలా అంటే దీని పని దీన్ని చేసుకుంటా అన్నట్టు
కొంచెం మీకు అలా అని చెప్పేసి ఫుడ్కి ఏం ప్రాబ్లం ఉండదు, దానికి టెన్షన్ తీసుకోకండి. జస్ట్ ఇది కవర్ అనేది పీకేయాలి అండ్ ఇది ఫ్రిడ్జ్లో పెట్టేసేయాలి. ఆ బ్యాడ్ స్మెల్ ఏదైతే ఉంటుందో అది దగ్గర రాకుండా బయటకెళ్ళే పంపించేస్తుంది అన్నట్టు. సో ఇది వచ్చేసి ఫ్రిడ్జ్ రిలేటెడ్ ఐటమ్. అండ్ మన దగ్గర ప్లాస్టిక్ కంటైనర్స్ చిన్న చిన్నవి కూడా ఉన్నాయి ఫ్రిడ్జ్లో పెట్టుకునేటివి, అది మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. సో ఇది ఫ్రిడ్జ్ రిలేటెడ్ ఐటమ్ అనేది ఇది ఇక్కడ వరకు. అండ్ నెక్స్ట్ ఐటమ్ వచ్చేసి మనకి వాషింగ్ మిషన్ ఐటమ్. వాషింగ్ మిషన్ ఐటమ్స్ కూడా చాలా ఉన్నాయి మన దగ్గర. ఫస్ట్ వచ్చేసి దాని బట్ట అంటే వాషింగ్ మిషన్ కవర్ అన్నట్టు. మనకి ఫ్రంట్ లోడ్ అండ్ టాప్ లోడ్ రెండు క్వాలిటీలో అవైలబుల్ ఉన్నాయి. ఇది వచ్చేసి 8 kgs వాషింగ్ మిషన్ అనేది మనము యూజ్ చేయొచ్చు. సో ఇది క్వాలిటీ కూడా చాలా బాగుంటుంది. అండ్ ఇది వచ్చేసి మనకి డస్ట్ ప్రూఫ్, వాటర్ ప్రూఫ్ అన్నట్టు. సో ఇది క్వాలిటీ కూడా మీరు చూడొచ్చు. దయచేసి ఇది ఇక్కడ షాప్కి వచ్చినప్పుడు మాత్రం ఇది ఓపెన్ చేయకండి, ఎందుకంటే ఇది ఫోల్డ్ చేయాలంటే మళ్ళీ ప్యాక్ చేయాలంటే కష్టం అవుతుంది. సో అందుకే నేను ఇక్కడ మీకు చూపిస్తున్నాను క్వాలిటీ కూడా. మీరు ఒక క్వాలిటీ చెక్ చేయాలన్నా కూడా మొత్తం తీయకుండా జస్ట్ ఇలా ఆఫ్ తీసేసన్నా మీరు చెక్ చేసుకోవచ్చు, నో ప్రాబ్లం. సో ఇందులో వచ్చేసి మనకి 8 kgs కెపాసిటీ వరకు యూజ్ చేయొచ్చు. ఇది మనకి టాప్ లోడ్ అండ్ ఫ్రంట్ లోడ్ రెండు క్వాలిటీలు అవైలబుల్లో ఉన్నాయి. నెక్స్ట్ వచ్చేసి ఇది యాంటీ స్లిప్ అండ్ యాంటీ మూవ్. ఇది వచ్చేసి 4 legs వస్తాయి మనకి. ఇది వాషింగ్ మిషన్ కింద పెట్టేయాలి, వాషింగ్ మిషన్ ఊగకుండా అనేది ఉంటుంది, ఒకవేళ ఊగినా కూడా అటు ఇటు జరగకుండా ఉంటుంది అన్నట్టు. సో ఈ ప్రోడక్ట్ వచ్చేసి మనకి ఓన్లీ 99 రూపీస్ ఓన్లీ. అండ్ నెక్స్ట్ ఐటమ్ వచ్చేసి ఇది డ్రమ్ క్లీనర్. ఇది కూడా 99 రూపీస్, 12 tablets ఉంటాయి. ఇది కూడా చాలా సూపర్ ఐటమ్. ఇది డ్రమ్ క్లీనింగ్కి పనికొస్తుంది. ప్రతిసారి మనం ఒక 4 tablets వేసి ఈ డ్రమ్ క్లీనింగ్ అనేది చేసుకోవాలి. ఇది కూడా మనకి 99 రూపీస్ ఓన్లీ. అండ్ నెక్స్ట్ ఐటమ్ వచ్చేసి ఇది వాషింగ్ మిషన్ సిలికాన్ బాల్స్. ఇది వచ్చేసి మనకి బట్టలు మడతలు అనేది పడుతూ ఉంటాయి, సో అది కంట్రోల్ చేస్తుంది అన్నట్టు. సో ఇది వచ్చేసి ఇది రీయూజబుల్, ఎన్నిసార్లు యూజ్ చేయొచ్చు, బట్టలతో పాటు వేసేసేయాలన్నట్టు. దీని రోల్ అనేది లోపల అవుతుంది అన్నట్టు. సో ఇది వచ్చేసి మనకి 99కి 10 pieces అనేది వస్తాయి. అండ్ నెక్స్ట్ ఐటమ్ వచ్చేసి ఇది మోల్డ్ క్లీనర్. ఇది సిలికాన్ మోల్డ్ క్లీనర్ అంటారు. మన ఫ్రంట్ లోడ్లో మనకి ఒక రౌండ్ రింగ్ అనేది వస్తుంది. ఆ రింగ్ లోపల సిలికాన్ ఆ రబ్బర్ తీసాక అంత బ్లాక్గా ఉంటుంది అన్నట్టు. సో అది క్లీన్ చేయడానికి ఇది పనికొస్తుంది అన్నట్టు. సో ఈ ప్రోడక్ట్ వచ్చేసి కూడా మనకి 99 రూపీస్ ఓన్లీ. అండ్ నెక్స్ట్ ఐటమ్ వచ్చేసి ఇది మినీ వాషింగ్ మిషన్. ఇది టర్బైన్ వాష్ అని అంటారు. ఇది కూడా చాలా సూపర్ ఐటమ్. ఇది వచ్చేసి మనకి USB పోర్ట్ తోటి అవుతుంది అన్నట్టు. అండ్ మనకి ఇది ఇక్కడ వాక్యూమ్ ఉక్కు కూడా వస్తుంది. ఇది మనం ఇక్కడ ప్రెస్ చేసుకొని ఇది ఇటువైపు ఉన్నదేమో మనము బకెట్కి కానీ లేదా సింక్లో కానీ ఎక్కడైనా పెట్టచ్చు అన్నట్టు. సో ఇవాళ ఇది కూడా నేను మీకు లైవ్ వీడియో అనేది చూపిస్తాను. సో ఫస్ట్ మనము వాటర్ అనేది బకెట్లో పోసుకున్నాము, మీకు ఇక్కడ చూపిస్తాను. సో చాలామందికి ఒక భయం అనేది ఏముంటుందంటే ఇది ఎలక్ట్రిక్ కదా, మళ్ళీ షాక్ ఇట్లా ఏమైనా అవుతుందేమో అని చెప్పి. సో అటువంటి భయం అనేది ఏం పెట్టుకోకండి. ఇదిగోండి ఇప్పుడు మీకు అందుకే లైవ్గా చూపిస్తున్నాను. ఇక్కడ ఆల్రెడీ మన దగ్గర ఇక్కడ కనెక్షన్ అనేది ఇక్కడ ఉన్నది. సో ఈ పోర్ట్ అనేది మనం ఇక్కడ ఇందులో పెడుతున్నాను. సో ఇప్పుడు స్టార్ట్ అయింది. సో ఇది ఒక 30 seconds యాంటీ క్లాక్ వైజ్, 30 seconds ఇలా తిరుగుతుంది క్లాక్ వైజ్. సో ఇప్పుడు నేను ఒక్కసారి ఆఫ్ చేస్తాను. సో నేను ఈ బకెట్లో వాటర్ పోసాను హాఫ్ బకెట్ వరకు. అది ఇదిగోండి నేను ఇందు లోపల ఫిక్స్ చేస్తున్నాను. మనము సైడ్లో కూడా పెట్టుకోవచ్చు, కింద కూడా పెట్టుకోవచ్చు. సో ఇప్పుడు నేను ఆన్ చేస్తున్నాను. ఇదిగోండి ఇక్కడ బకెట్లో కనబడుతుందా? ఇదిగోండి ఇక్కడ చూడొచ్చు. నేను ఇప్పుడు ఇందాక మీకు వాటర్ వేసాను, ఇప్పుడు చూడండి వాటర్ కలర్ కూడా చేంజ్ అయింది. ఇందులో నేను ఇంకా మీకు సర్ఫ్ కూడా వేయలే, ఇంకా సర్ఫ్ వేస్తే మాత్రం ఇంకా మంచి అవుట్పుట్ అనేది వస్తుంది మనకి. సో ఈ ప్రోడక్ట్ వచ్చేసి మనకి ఓన్లీ 500 రూపీస్లో చిన్న వాషింగ్ మిషన్. లైక్ ఇప్పుడు బ్యాచిలర్స్ ఉంటారు ఇంట్లో కానీ లేదా హాస్టల్లో కానీ, సో వాళ్ళకి చాలా యూస్ఫుల్ ఐటమ్. అంటే వాళ్ళ డైలీ ఇన్నర్స్ కానీ లైక్ 1 pair ఆఫ్ డ్రెస్ అలాంటివి ఈజీగా అనేది మనము వాష్ చేసుకోవచ్చు. ఇక్కడ మీకు లైవ్ డెమోగా చూపిస్తున్నాను. ఇదిగోండి ఓన్లీ 500లో ఇంత మంచి ఐటమ్ అండ్ ఇంత మంచి యూస్ఫుల్ ఐటమ్ అనేది చాలా సూపర్ ప్రోడక్ట్. సో ఇది వచ్చేసి మనకి 500 రూపీస్ ఓన్లీ. అండ్ ఇదే ఐటమ్ మనకి అమెజాన్ ఫ్లిప్కార్ట్లో చూస్తే మాత్రం 800+ అనేది ఉంది, బట్ ఇక్కడ మాత్రం ఓన్లీ 500.
ఇలాంటి చాలా యూస్ఫుల్ ఐటమ్స్ అనేది మన దగ్గర ఉంటాయి. సో మీరు ఒక్కసారి స్టోర్కి విజిట్ అవుతే ఇలాంటి ఆన్లైన్ ట్రెండింగ్ ఐటమ్ అనేది చాలా ఉంటుంది. అయితే మనది 99 రూపీస్ నుంచి మొదలు పెడితే లైక్ అబో రేంజ్ కూడా మన దగ్గర ఉంది, లైక్ 2500 వరకు కూడా ఉంది. ఏవైనా ఈ ఎక్కువ రేటు అనేది కస్టమర్కి బెనిఫిట్ అయ్యే ఐటమ్సే మనం ఇక్కడ స్టోర్లో పెడతాం అన్నట్టు. సో ఒక్కసారి విజిట్ అయితే మాత్రం మీకు చాలా ఐటమ్స్ అనేది ఇక్కడ అవైలబుల్లో ఉంటాయి. సో ఇవాళ వీడియో నచ్చిందని అనుకుంటున్నాను. థ్యాంక్ యూ, జై హింద్.